겨울 하늘에서 맛보는 짜릿한 자유 아랫목에 앉아 즐기는 겨울열차 흰눈을 맞으며 누리는 풍류의 절정 한겨울의 일본을 호로록 이겨울 나누고 싶은 일본의 맛이 있다 그 어느 때보다 일본 일본 정부 관광국 애니메이션과 드라마 속 러브스토리의 단골 배경 빠릿빠릿한 원숭이 직원이 일하는 이자카야 빛이 만들어내는 아름다운 우연 나와 일본 처음 함께한 시간을 연주하다 그 어느 때보다 일본 피리부는 사나이가 될 수 있는 고양이들의 천국 상공 112미터에서 즐기는 도시 위 산책 바닷속에서 빛나는 반짝반짝 별빛 나와 일본 지금까지와 다른 추억을 연주하다 그 어느 때보다 일본